నమస్తే, వెల్కమ్ టు ఐరా హెల్త్. ప్రస్తుతానికి ఉన్న సమస్యల్లో గురక అనేది పెద్ద సమస్యగా మారింది. దాన్ని నివారించడానికి కానీ, అది ఎందుకు వస్తుంది, దానివల్ల ప్రాబ్లమ్స్ కానీ ఏందో మన డాక్టర్ చావా అంజనేయులు గారిని అడిగి తెలుసుకుందాం. నమస్తే సార్. నమస్తే. హౌ ఆర్ యూ సార్? ఫస్ట్ క్లాస్. అయితే ఇప్పుడు ప్రజెంట్ ఉన్న సిచ్యువేషన్లో చాలామందికి గురక అనేది పెద్ద సమస్య మారింది. ఆ సమస్యే కాదు, మామూలు డివోర్స్ దాకా వెళ్ళిన సమస్యలు కూడా ఉన్నాయి. అది ఎందువల్ల వస్తుంది, ఏంటి ప్రాబ్లం ఏంటి సార్? గురక ఇప్పుడు చాలా ప్రాబ్లం అవుతుందండి. పిల్లల నుంచి అన్ని వయసుల వారికి కూడా ఈ గురక ప్రాబ్లం అవుతుంది. ఓల్డెన్ డేస్లో గురక అనేది వృద్ధాప్యంలో వచ్చే ప్రాబ్లంలా ఉండేది, సిమ్టమ్లా ఉండేది. వృద్ధాప్యంలో ఏంటంటే మన ప్యాలెట్ల మధ్య లూజ్ కావటం వలన గురక వచ్చేది. కానీ వాళ్ళు చూసినట్లయితే పిల్లల్లో కూడా ఈ గురక, స్నోరింగ్ ప్రాబ్లం, మౌత్ బ్రీతింగ్, నేసల్ అబ్స్ట్రక్షన్, రికరెంట్ కోల్డ్ చాలా ఎక్కువ ఉందన్నమాట. మెయిన్గా పిల్లల్లో దీనికి కారణం ఏంటంటే ఎడినాయిడ్ హైపర్ట్రోఫీ. ఈ ముక్కు వెనక భాగంలో ఉండే ఎడినాయిడ్ అనేది చాలా హైపర్ట్రోఫీ, దాని నుంచి ఈ ప్రాబ్లమ్స్ వస్తూ ఉన్నాయి అన్నమాట. మధ్య వయసులో వాళ్ళు చూసినట్లయితే చాలామందిలోనూ సైనసైటిస్ ప్రాబ్లం ఒకటి, థ్రోట్ ప్రాబ్లం, అంటే మనం ఒబేసిటీ ఉండి ఫ్యాటీగా ఉంటే అది కూడా గొంతులో చేరి గొంతులో ఉన్న ఎయిర్వే నేరో అయిపోయి మనకి స్నోరింగ్ ప్రాబ్లం వస్తుంది. దాంతోపాటు ఏదన్నా అనటామికల్ ప్రాబ్లం, ఎపిగ్లాటిక్ ప్రాబ్లం ఉన్నట్లయితే ఈ ఎపిగ్లాటిక్ ప్రాబ్లంతో పాటు మన గొంతులో ఫ్యాట్ అక్యుములేట్ అయినా, దాంతోపాటు సైనస్ ప్రాబ్లమ్స్ ఉన్నాయి. ఇవన్నీ కలిపి కూడా మనకి గురకకి కారణం అవుతున్నాయి. అయితే గురక అనేది ఓ పెద్ద డిసీజా సార్? ఇదేమన్నా గురక అనేది సిమ్టము, కానీ దానికి సంబంధించిన డిసీజ్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అంటాం. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అనేది డేంజరస్ డిసీజేనండి. ఎందుకంటే గురకున్నోళ్ళలో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాస్ కూడా ఉన్నట్లయితే, అంటే ఫస్ట్ సింపుల్ గురక ఉంటుంది, తర్వాత వీళ్ళకి నైట్ స్లీప్ డిస్టర్బెన్స్ అవుతూ ఉంటాయి అన్నమాట. మెయిన్గా దీనికి కారణం ఏంటంటే మనకి బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గటం. అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్నోళ్ళు ఏమవుతుందంటే వాళ్ళు డీప్ స్లీప్కి వెళ్ళినప్పుడు ముక్కు గొంతు మూసుకుపోవటం వలన, ఎయిర్ అనేది లంగ్స్లో పోకపోవటం వలన మన బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గుతాయి. దీన్నే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అంటాం. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అనేది సివియర్ హెల్త్ ప్రాబ్లం అండి. దీని నుంచి మనకు హార్ట్ మీద, బ్రెయిన్ మీద, అలానే జనరల్ ఓవరాల్ వెల్బీయింగ్ మీద కూడా ఎఫెక్ట్ పడుతుంది. హార్ట్ స్ట్రోక్స్ ఎక్కువయ్యే అవకాశం ఉంటుంది, హార్ట్ అటాక్స్, అలానే బ్రెయిన్ స్ట్రోక్స్ ఎక్కువయ్యే అవకాశం ఉంటుంది. డయాబెటీస్ ప్రాబ్లమ్స్, కిడ్నీ ప్రాబ్లమ్స్ కూడా వచ్చే అవకాశం ఉంటుంది. సివియర్గా ఉన్నట్లయితే పల్మనరీ హైపర్ టెన్షను, కార్డియోమెగల్ అనే ప్రాబ్లమ్స్ వస్తాయి అన్నమాట. ఈ పల్మనరీ హైపర్ టెన్షన్, కార్డియోమెగల్ అంటే ఇక దాని ట్రీట్మెంట్ ఏం లేదా, హార్ట్ లంగ్ ట్రాన్స్ప్లాంట్ తప్పితే, అంత సీరియస్గా వచ్చే అవకాశం ఉంటుంది. ఈ మధ్యలో మనం కొంతమంది ఒబేసిటీ వాళ్ళని కూడా వింటుంటాం, సడన్గా చనిపోయారు ఎర్లీ మార్నింగ్ అవర్స్లోనూ, జిమ్ములోనూ అని. ఇలాంటివి కూడా చాలామందిలో ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉన్న వాళ్ళు, ఎస్పెషల్లీ ఎర్లీ మార్నింగ్ అవర్స్లో వాళ్ళకి బాడీలో ఆక్సిజన్ లెవెల్స్కి అందక హార్ట్ అటాక్స్, స్ట్రోక్స్ వచ్చే అవకాశం ఉంటుంది. సో స్నోరింగ్, గురక అనేది డెఫినెట్గా సీరియస్ సిమ్టమేను. ఈ సీరియస్ సిమ్టమ్ ఉన్న వాళ్ళు మెయిన్గా బాడీలో ఆక్సిజన్ లెవెల్ చెక్ చేసుకొని, ఒకవేళ అవి తక్కువగా ఉన్నట్టయితే ఇమ్మీడియట్గా దానికి సంబంధించిన ట్రీట్మెంట్ స్టార్ట్ చేయటం మంచిది. అయితే ఆక్సిజన్ లెవెల్ తగ్గించుకోకుండా, అంటే మినిమం ఎంత ఆక్సిజన్ లెవెల్లో ఉంటే ఈ గురక అనేది రాదు? గురక, ఆక్సిజన్ లెవెల్స్ రెండు డిఫరెంట్ అండి. గురక అనేది సిమ్టమ్. గురక సివియర్గా ఉన్న వాళ్ళల్లో, అలానే మౌత్ బ్రీతింగ్ ఉన్న వాళ్ళు, స్లీప్ డిస్టర్బెన్స్ ఉన్న వాళ్ళు ఆక్సిజన్ లెవెల్స్ తగ్గుతాయి అన్నమాట. బాగా ఫ్యాటీ నెక్ ఉండి ముక్కులో ఏదన్నా డీవియేటెడ్ నేసల్ సెప్టమ్ ఉంటే వీళ్ళలో గురక చాలా ఎక్కువ ఉంటుంది. ఎవరికైతే గురక ఎక్కువ ఉంటా మౌత్ బ్రీతింగ్ తీసుకుంటుంటారో వాళ్ళలో బాడీలో ఆక్సిజన్ లెవెల్స్ ఇంటర్మీడియట్గా తగ్గుతూ ఉంటాయి. అంటే వాళ్ళు డీప్ స్లీప్లో పోతే బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గుతాయి, ఏవేక్లో ఉన్నప్పుడు బాడీలో ఆక్సిజన్ లెవెల్స్ పెరుగుతాయి. నార్మల్గా 95 అబోవ్ ఉంటే మంచిదండి. అట్లీస్ట్ 90% అబోవ్ ఆక్సిజన్ లెవెల్స్ ఉంటే మంచిది. అవి కనుక 90 కన్నా తక్కువ, ఎస్పెషల్లీ 85 కన్నా తక్కువ ఉన్నట్లయితే మనం స్లీప్ స్టడీ చేసినప్పుడు అది మనం సీరియస్గా కన్సిడర్ చేయాల్సి వస్తుంది. గురక తగ్గడానికి చాలామంది చాలా ప్రయత్నాలు చేస్తారు. కొన్ని రెమెడీస్ ఏమైనా ఉన్నాయా, మీకు చెప్తారా? గురక సంబంధించి మెయిన్గా ఏంటంటే ఇంటర్మీడియట్గా వచ్చే వాళ్ళు ఉంటారు. అంటే కొంతమంది ఆల్కహాల్ ఎక్కువగా తీసుకోవటం వలన కూడా
వాళ్ళు సెడేషన్లో పోయి మజిల్స్ రిలాక్స్ అయ్యి గురక ఎక్కువగా వస్తుంటుంది అన్నమాట. అలాంటి వాళ్ళు మనము ఆల్కహాల్ని తీసుకోవద్దని చెప్పి వాళ్ళని ఫిజికల్ యాక్టివిటీ ఇంప్రూవ్ చేసినట్లయితే థ్రోట్ మజిల్స్ అనేవి స్ట్రాంగ్ అయిపోయి మనకి ఆ గురక అనేది తగ్గే అవకాశం ఉంటుంది. అలానే ముక్కు ఎలర్జీ ప్రాబ్లం ఉన్న వాళ్ళు కూడా, ఎందుకంటే నేసల్ ఎలర్జీ ప్రాబ్లం ఉన్న వాళ్ళు కొద్దిగా డస్ట్కి వెళ్ళినా చలిగాలిపోయినా ముక్కులో కండ సైజు పెరిగి టర్బినేట్ హైపర్ట్రోఫీ అయ్యి వాళ్ళకు కూడా గురకొచ్చే అవకాశం ఉంటుంది. యూజువల్గా ఈ రెండింటిని మనము ప్రికాషన్స్ తోటి తగ్గించుకోవచ్చు. అంటే ఆల్కహాల్, అదర్ సెడేటివ్స్ తీసుకోకుండా అలానే దుమ్ము ధూళి పోకుండా చూసుకుంటే మనకి చాలా వాటికి వీటి నుంచి వచ్చే గురక తగ్గుతుంది. కొంతమందిలో ఒబేసిటీ ఉండటం వలన నెక్ అనేది థిక్గా ఉండి షార్ట్ థిక్ నెక్ ఉండి వాళ్ళలో గురక వస్తుంది. వాళ్ళు కూడా వెయిట్ లాస్ అయ్యి మెడను కనుక సన్నం చేసుకున్నట్లయితే ఎక్కువ మందిలో గురక తగ్గే అవకాశం ఉంటుంది. అతి కొద్ది మందిలో ముక్కులో బోను వంకర ఉన్న, టాన్సిల్ సైజ్ చాలా ఎక్కువ ఉన్న, ఎపిగ్లాటిస్, ఓవర్ యాంగ్డ్ ఎపిగ్లాటిస్ అంటే అలాంటి ప్రాబ్లం ఉంటే మటుకి వాళ్ళలో ఖచ్చితంగా సర్జరీ చేయాల్సి వస్తుంది. వాళ్ళలో ఎలాంటి ప్రికాషన్స్ కానీ హెల్త్ హ్యాబిట్స్ కానీ పనిచేయమన్నమాట. అలాంటి వాళ్ళు మనం బోను వంకరను సరిచేయటం, ఎపిగ్లాటిస్ లెంత్ని షార్ట్ చేసినట్లయితే ఆటోమేటిక్గా వాళ్ళకి గురక తగ్గిపోయే అవకాశం ఉంటుంది. అయితే బ్రీతింగ్కి గురకకి ఏమన్నా సంబంధం ఉందా? అంటే బ్రీతింగ్ అందకపోవడం వల్లనే గురక రావడం అట్లాంటివి ఏమైనా ఉంటాయా? యూజువల్గా గురకున్నోళ్ళలోనే బ్రీతింగ్ ప్రాబ్లమ్స్ వస్తాయి అన్నమాట. ఈ స్నోరింగ్ మెయిన్గా ఎందుకు వస్తుంది? మనకు ముక్కులో కానీ గొంతులో కానీ అబ్స్ట్రక్షన్ ఉంటే వస్తుంది అన్నమాట. ఒక్కొరకం మజిల్స్ నుంచి వస్తుంది, ఒక్కొరకం సాఫ్ట్ టిష్యూ థిక్నింగ్ నుంచి వస్తుంది. కొంతమందిలో ముక్కులో బోను వంకర ఉన్నా, కండ పెరిగినా, ముక్కులో పాలిప్స్ ఉన్నా వచ్చే అవకాశం ఉంటుంది. సో స్నోరింగ్ ఎవరికైతే ఉంటుందో, ఎవరికైతే గాలి తీసుకోవటం ఇబ్బంది ఉంటుందో వాళ్ళల్లో మనకి బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గుతాయి. యూజువల్గా మనకు బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గటం వలన గురక రాదు. గురకున్న వాళ్ళల్లో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉన్న వాళ్ళలో మనకి బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గుతాయి అన్నమాట. అది అయితే ఇప్పుడు గురక వల్ల ఏమన్నా ప్రాణ నష్టం కానీ, ప్రాణానికి సంబంధించిన వ్యాధులు కానీ అట్లాంటివి ఏమైనా వస్తుందా? గురకున్నోళ్ళలో ఎక్కువ రోజులు గురకున్నట్లయితే వాళ్ళల్లో ప్రాణాంతకమైన వ్యాధులు, క్రానిక్ ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంటుందన్నమాట. గురక ఎక్కువ రోజులు ఉంది అంటే ఎక్కువ రోజులు మన బాడీలో నిద్రలో ఆక్సిజన్ లెవెల్స్ తక్కువగా ఉన్నాయని అర్థం. దాంతోపాటు గురక ఎక్కువ ఉన్న వాళ్ళు పిల్లల్లోనైతే ఎడినాయిడ్ హైపర్ట్రోఫీ, పెద్దోళ్ళైనైతే ఓరోఫెరింజియల్ పెథాలజీ ఉంటుందన్నమాట. సో ఎవరికైనా గురక ఎక్కువ రోజులు ఉంటూ ఎస్పెషలీ స్లీప్ కనుక డిస్టర్బ్ అవుతూ ఉన్నట్లే మటుకి వాళ్ళకి సీరియస్ హెల్త్ ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంటుందన్నమాట. వీళ్ళలో అతి పెద్ద సీరియస్ ప్రాబ్లమ్స్ ఏంటంటే కార్డియోమెగలీ అండ్ పల్మనరీ హైపర్టెన్షన్. కార్డియోమెగలీ, పల్మనరీ హైపర్టెన్షన్ వచ్చిందంటే చాలా హై రిస్క్కి వెళ్ళిపోతారు. వాళ్ళల్లో ఇంకా హార్ట్ ట్రాన్స్ప్లాంటేషన్ తప్పితే ఇంక వేరేవి ఏమీ పనిచేయవన్నమాట. సో హై రిస్క్లోకి వెళ్ళిపోతారన్నమాట. అలానే ఎవరికైతే స్నోరింగ్ ప్రాబ్లం ఉంటుందో వాళ్ళు డే టైం డ్రౌజీనెస్ ఉండటం ఒకటి, అలానే ఏదన్నా డ్రైవింగ్ చేసేటప్పుడు, పని చేసేటప్పుడు నిద్రపోతుంటారు. సో అలాంటప్పుడు యాక్సిడెంట్లు అయ్యే అవకాశం, వాళ్ళు ఏదైనా మిషన్స్ దగ్గర పనిచేస్తే మిషన్లో పడిపోయే అవకాశం ఉంటుందన్నమాట. సో వాళ్ళకి నైట్ డీప్ స్లీప్ లేకపోవటం వలన డే టైం స్లీప్ వచ్చి ఇలాంటి యాక్సిడెంట్లు జరిగే అవకాశం ఉంటుంది. అలానే ఎవరికైతే ఈ స్నోరింగ్ ప్రాబ్లమ్స్ ఉంటాయో వాళ్ళలో హార్ట్ అటాక్స్, స్ట్రోక్ అటాక్స్, డయాబెటీస్ ప్రాబ్లము, కిడ్నీ ప్రాబ్లము, ఆటో ఇమ్యూన్ ప్రాబ్లమ్స్ ఎక్కువగా ఉండే అవకాశం ఉంటుంది. వీటిలో కొన్ని స్ట్రెస్ రిలేటెడ్ ఇష్యూస్ అన్నమాట. ఆటో ఇమ్యూన్ ప్రాబ్లం ఇలాంటివి మనకి గురకున్నోళ్ళలో ఇంకా ఎక్కువ అయ్యే అవకాశం ఉంటుందన్నమాట. సో గురక అనేది చాలా సీరియస్ హెల్త్ ప్రాబ్లమ్స్కి దారి తీసే అవకాశం ఉంటుంది మనం నెగ్లెక్ట్ చేసినట్లయితే. చూశారు కదా గురక వల్ల వచ్చే సమస్యలు, దాన్ని ఎలా నివారించుకోవాలని చెప్పేసి మన డాక్టర్ చావా ఆంజనేయులు గారు చెప్పారు. అండ్ మా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. హాయ్ ఫ్రెండ్స్, మా ఛానల్లో అన్ని వీడియోస్ మిస్ కాకుండా చూడాలి అనుకుంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్ని ప్రెస్ చేయండి. లైక్, షేర్, కమెంట్.